านพักเสียงอีสาน บ้านเลขที่ 555 บ้านหนองใส ตำบลหนองนาคำ อำเภอเมือง จังหวัดอุดรธานี 01-9545193 และ 01-2201642 ร่วมกับท็อปไลน์ไดมอนด์ ขอจูงมืออันสูงเกียรติของพระเดชพระคุณท่าน พบและสัมผัสกับผลงานการแสดงด้านหน้าเวทีของทีมงานเสียงอีสาน ได้ ณ โอกาสนี้ เชิญครับ หัวใจไก่ชนหากินวนๆเวียนๆอยู่นำไก่นี่ล่ะ บ่ไปไสดอกผู้ข้าก็ดี ผัวเล่นไก่ก็ดีคือกันค่ะพี่น้อง ไก่ชนละหัวใจไก่ชน ทั้งสู้ทั้งชนคือหัวใจไก่ชน ไก่ชนละหัวใจไก่ชน ทั้งสู้ทั้งชนคือหัวใจไก่ชน ชีวิตไก่ก็คล้ายคน ชีวิตคนละก็คล้ายไก่ชน ใครต่อสู้ดิ้นรน ถือว่าเป็นคนที่มีหัวใจไก่ชน ชีวิตต้องสู้ ชีวิตต้องสู้ กล้าสู้และห้ามชน รีรีรอรองอมืองอตีน ไม่ใช่วิสัยที่อ่อน เกิดมาทั้งทีต้องมีความอดทน ลูกไทยหลานไทย คนสวมหัวใจ หัวใจไก่ชน ชีวิตคือการต่อสู้ ศัตรูคือยากำลัง ชีวิตนี้ย่อมมีความหวัง ถ้าเรายังไม่ยอมแพ้แต่ต้น บทเรียนจากไก่ประยุกต์ใช้กับคน ถ้าไม่สู้ไม่ชน ประเดี๋ยวก็โดนหักหลัง จับบุญคำ กลางค่ำจังมาลำก่อนไก่ ไว้จับยังค่ำจังมาลำก่อนไก่ มาฉายอีกรอบ ฉายซ้ำอีกรอบ ย้อนแฟนชอบไก่ตี ซุมื้อนี้ ทุกทีกำลังบูม มีซุมเสียงแซวซะ ทั่วเดิมดากี มีทุกที ทุกทีอันสามีอุ้มไก่ ผู้ข้าก็ได้ต้องปากเปียกตัวป้า ย้อนแฟนบ้าไก่ชน ไก่กว่าคน บทเรียนจากไก่ชนควรถือเป็นเยี่ยงอย่าง เรื่องสู้ไก่สู้จริงจัง เอาอย่างนักกีฬาและเต็มความสามารถตน ไม่หลอกคนชมและไม่ต้มคนดู เรื่องต่อสู้ไก่มีสปิริตท่วมท้น เกิดเป็นคนไม่ว่าจนหรือรวย ถ้าสู้ด้วยกลกติกาสากล แล้วเกียรติจะมีศักดิ์ศรีจะมาและจะงามสง่าในสังคมคน ชีวิตไก่ชนหลากหลายคนต่อยมวย เหมือนหมาล่าเนื้อด้วย ก็บ่อยครั้งตอนยังดีเรียกใช้ ตอนไข้ไม่มอง บางทีเจ้าของยังจับไปแลกคุถัง หรืออย่างไก่ตีบางทีก็เป็นไก่ต้ม ต้มซั่วต้มส้ม เป็นไก่อบไก่ย่าง แต่ยังยังก็ตามสร้าง มนุษย์ตัวอย่างต้องสวมหัวใจไก่ชน ไผกล้ามน กล้ามนละหานซ้อนหานเสียง ไว้ไผกล้ามนละหานซ้อนหานเสียง สู้ชนิดต่อเนื่อง ต่อเนื่องแล้วทางเดี่ยงสิบ่มี ผู้ข้านี่ก็สู้เต็มที่มาโดน ย้อนหัวใจไก่ชน จังอยู่ทนนอกป่านนี้ สวัสดีค่ะ สมาหลายกะหล่อแท้ บังสุดหูสุดตาโลด ไปจังใดล่ะ มีผู้อยู่เฮือนบ่ล่ะนี่ บ่มี เมือจะเคิงเนี่ยเป็นหยังอะ ว่าแม่นหยังดอก เป็นห่วงทรัพย์สินอยู่เฮือนซั่นดอก เออ บ่เป็นหยัง มีหลานอยู่อยู่ดอกติ คิดอยู่บ่ว่ามันสิอยู่นั่น อีหลาน เอาดอกไม้มา ขอบคุณ ไอ้อุ้ม มึงจะดึงไหมล่ะ อีกดอก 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 มันไม่ยังดอกพี่น้อง ได้หลายๆ ดอกก็สิไปขายต่อทางหลังเวทีพุ้นนะ แต่ว่าฉันว่าสิเด้อ ให้แม่ใหญ่เบิ่งคักๆ แน่ ป๊าดโธ่ แม่ใหญ่เหลียวมาแต่ไกลๆ พุ้น แตกอยู่วุ่นวุ่น รู้ว่ามันอันมดแตกฮังทันเดะ จักว่านักร้อง จักไผเป็นไผแน่ ประกาศว่าฉันว่าคอนเสิร์ตหมอลำพะนะ มาแล้วหลายปานนี้มันบ่แม่นคอนเสิร์ตแล้วเนาะ หาบเสิร์ตคักๆ อันจะว่าฉันว่าสิ เดี๋ยวให้ไปถามเขาเบิ่งไง วงนี้มันมีจักคน เออ มันมีจักคน วงนี้ ลงมาพี้ เดี๋ยวเอามาถามแน่ ให้ขึ้นไปพุ้น ตาย เป็นสั้นเป็นหลืบจังสิจังใดสิขึ้นได้หั่นนี่ ให้หยังสิขึ้นไปถามเขาซื่อๆ หรอก ตาย สั้นนี่ซะมาสูงแท้หั่นนี่ สิขึ้นได้บ่ล่ะ เนี่ย เกิบข้างเนี่ยมันคือบ่ขึ้นมานำเขาล่ะหั่น จะมาทาในแท้ สร้างอยากแยกหมู่แยกพวกแท้หั่น เอาไปเถอะทั้งคู่ เพิ่นบ่อยากมานำหมู่ก็ให้หมู่ไปหามันจ้ะ นี่ล่ะ มาให้ถามนะวงนี้ ตายละหั่น โอ้ย น้าผู้เฒ่าเนาะ ขึ้นสูงขากะสั่นนั่นนะ อันไหนถามแน่ วงนี้มันมีจักคนก็ 400 พุ้นนะ ปาด หลายก็ 200 อยู่ตั๊วเนาะ มาสร้างว่าแท้ อันเล่นอีหยังล่ะนางเนี่ย คีย์บอร์ด โอ้ เฉพาะมันบ่มีตาจ้ะแม่เนาะ โอ้ มันบอดอีหลีอะ ว่ามันฟื้มทันได้เป็นสืบเป็นสืบ แม่ใหญ่อมหยังวะติ เดี๋ยวเฒ่าปานนี้ก็สิอมหมากทันตั๊ว คันอมขี้มันก็สิเหม็นหินๆ อยู่ทัน หลายอันหลายอย่างเนี่ย ผู้ชายคือผู้หญิงอันนี้มาผมยาวแท้ดัน กระเทย เสียงมันใหญ่แต่กระเทยแหม คันบ่คือหลายกะเซาซะเด้อ เซาเป็นซะ เป็นผู้ชายน่ะดีแล้วล่ะ เล่นอีหยังล่ะหั่น จ้ะ เล่นเปรต หยังก็ ผีเปรต เบส โอ๊ย แต่ว่าให้มันชัดๆ เนี่ย ผีเปรตมัน เนี่ยผมยาวๆ เนาะ ว่ามันเปรตซะเนาะ โอ้ รออยู่ดอก เอ้ย หน้าตาเบิกบานเนาะ เอ้ย งามยิ้มแห่งประทับใจ มารอแท้ล่ะ เว้าเล่นเด้อ มันดีใจแต่ละคนที่ลูกหน้าหน้าเพื่อใดวะ แน่ แม่หยังฉันนี่ไม่ฮอดถาดพระเขาหั่นเนี่ย นี่หยังชื่อมันน่ะ กอง โอ้ สัมพ่อมันบ่สะแล้วแม่เนาะ ปาด มีฮอดโตหนังสือเขียนไว้ ภาษาอังกฤษซะแหม ตายละหั่นนี่ ผู้เฒ่าจังใดสิอ่านได้หั่นนี่ อีหยังล่ะนี่ YER ห่วย บ่แม่นมันอ่านว่าเยอะว่าซั่นติ บักตีกองต้องชื่อว่าเยอะแน่นอนล่ะนี่แม่ หากินมันกูตกใจเบิด พุ่นน่ะ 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 เพิ่นยังมายิ้มให้แม่ใหญ่อยู่ มักยายฉันบ่ล่ะ เสียใจนะคะ ยายหมดประจำเดือนแล้วค่ะ เดี๋ยวสิไป อันจะว่าฉันว่าสิเถาะ หยอกเล่นซื่อๆ ดอกจะเขือดเด้อ แน่ แม่หยังหั่น อ้าปากโซโวอยู่นี่ ฮะ เซ็ก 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 โอ้ย จะมาซื้อขายเซ็กแท้หั่น เป่าบ่ได้ก็สิไปเปเบเบเบ โอ้ย บ่เป็นตาเบิ่งดอก บ่ไปเบิ่งมันดอก อันเซ็กเซ็ก เนี่ย เซ็กที่หยังหาหั่นเนี่ย อีหยังชื่อมัน ให้ขึ้นไปถามใกล้ๆ หูเราบ่ดี เอาหูเน่าซั่นบ่หั่น อึ๊บ หยังก็ชื่อมัน โอ้ย ปาด มันสิบ่ได้ย่าง มึงจะหั่น โอ้ ฮู้จักเอาจ้ะพี่น้องเอ้ย บ่ได้แค่ชื่อมันว่าแปด บ่ถามดอก นั่งถ่าอยู่นี่ล่ะ ผู้ใดสิออกมาให้ถาม โอ๊ย ใช่ล่ะ โอ้ย ไปจังใดว่าจังใดล่ะ แม่ใหญ่ แม่นหยังลูก เจ้าเห็นเขาอีทองสุกบ่ โอ้ย ไปนำหาเขาอีทองสุก ไปอยู่ทางไหนอะทองสุกนั่น ป๊าด ผุ่นนั่งอยู่ผุ่น อีทองสุก อะ อีทองสุกบ้านดอนตูมมัน ว่า เออ ป๊าด มึงอยู่บ้านดอนตูมซั่นบ่ แม่นละ มึงไปหยังอันเนี่ย อันนำหาโรงเรียน เออ โรงเรียนข่อยบ่เห็นแม่ แม่นายอะ กูได้ยินตั้งแต่ว่านักเรียนหนีโรงเรียน บัดนี้มันโรงเรียนหนีนักเรียนซั่นว่าหั่น แม่นละ มึงนำหาจะโดนไปนี่ นำหาได้ 2 เดือนกว่าแล้ว อย่าว่า 2 เดือนเถาะ จักเดือน กูว่ามัน 50 ปีคักๆ อัน แม่นอยู่ โอ้ย การแต่งตัวกูว่ามันอนุบาล เบิ่งหน้ากูว่ามันวัยชรา เอา ที่แรกกูว่าสิว่าอยู่ดอก มันก่อนเกณฑ์คือมันก่อนเผาซั่นเด้อเดี๋ยวนี้ ก่อนเผา โอ้ย เดี๋ยวว่าซั่นแน่ จบไสล่ะนี่ ข่อยจบ อบ มันย่อมาจากหยัง อุบล ว่ามาจบไกล แต่คือบ่ไปจบนำเขาไกลๆ อัน เจ้าบ่เห็นติโรงเรียนข่อย อันแม่ใหญ่เห็นอยู่ตัวล่ะ ไปทางใด ว่าแม่ใหญ่ถามนักดนตรีดู เห็นมันแล่นลิดไปนี่ล่ะ ปาดน้ำโศกโรงเรียนข่อยมา ว่า แม่นละ ไปนำเบิ่งเด้อ เขาอีทองสุกไปทางไหนเนาะ ไปหามันพ่อ ง่ายนี่ เด็กน้อยซุมื้อสมัยนี่มันเป็นจังซี่ล่ะ เที่ยวหลายจนเฒ่า ใช่ มันจะว้า โอ้ย กูตกใจอีกแล้วล่ะ โอ้ย เฮ้ย ผู้ใดล่ะเนี่ย ข่อย ไผก่อ ข่อย ข่อยจังใดเจ้าตัวหั่นน่ะ ที่แม่ข่อยแหม เอาข่อยไปตะเหิงล่ะหั่น เจ้าบ่เข้าใจ เจ้าบ่เข้าใจ ใส่เจ้า อันนี้เจ้า นี่เจ้า พี่ข่อย ข่อย ข่อย ข่อยนะเธอนะ เจ้าจริง เจ้าคือใส่สิ้นซั่น เอา บัดข่อยคือใส่สูทจังซั่น โอ้ย จะมานั่นเข้าใจเนาะ มันเข้าเต้าหู ก็ฟังหยังมันเข้าใจ อ้าว ผู้ใดล่ะ เนี่ย ไผมาอีกอะหั่นนี่ ข่อย เอาพวกข่อยไปดูนำพวกเจ้าเจ้าเหิงหั่น แล้วเป็นไผเป็นข่อยหั่น ก็นั่นเจ้าแหม เนี่ย พวกเจ้าสิมาอยู่นำข่อยจังใดหั่น โอ้ย ข่อยสิบ่หนักซั่นบ่ พวกเจ้าสองคนมาอยู่นำข่อยน่ะ เดี๋ยว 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 เอา ฮะ แม่เอาดอกกุหลาบซะก่อน เออ แม่ ตากำลังเป็นยาง โอ้ย บ่แม่นมาแต่ซอยวัดโพธิ์พุ้นบ่นี่ มาแต่ซอยไก่พันธุ์ดี แต่ว่าบ่แม่นเด้ เป็นหยัง เอาดอกไม้ให้แล้วก็สิฟ้าวไปต้นโพธิ์หาปู่อยู่นี่ล่ะ ใกล้ๆ เฮานี่ ลูกศิษย์ปู่ เออ เออ อันเว้าแล้วเว้าอยู่ก็ถามเจ้าแน่ ถามอีหยังอ่ะ อันเจ้ามาจากบ้านใด แม่ใหญ่มาตั้งแต่พุ้น ตะไกลอยู่ ติ จ้า มาจากบ้านเหล่าเสือโกกพุ้นละ มาจากเหล่าเสือโกก เจ้าว่าข่อยคือเสือบ่ เจ้าบ่คือเสือ ชื่อหยัง ข่อยว่ามันแม่เสือ กะต่าหยังล่ะ กะต่าไม้ไผ่ แม่นอยู่ดอก คันพลาสติกมันบ่เป็นจังซี่ดอก ยาย จ้า คันแข้วออกเขาเอิ้นว่าหยัง แข้วร้อน เขาเรียกว่าฟันหลอนะยาย เหรอ อย่า ากวนกัน อย่ากวนกัน โอ้ย เว้าดีๆ ถามลาวดีๆ ลาวมาอีหยังแท้ โอ้ย ใจประสงค์ของอีฉันนั่นน่ะว่าอยากได้หลานมาอยู่นำแม่นกน้อย อยากให้หลานมาอยู่ จ้า เดี๋ยว นม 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 ใช่ล่ะ นม เอามาจากกล่องเนี่ยเป็นหยังล่ะ กำลังเมื่อย มันบ่แม่นนมกล่อง นมหยัง นมเจ้าเนี่ย เนี่ย ป้าก็ลืมใส่เสื้อใน โอ้ย มันหาไฟไหม้บ้านไผสิหิ้วกะต่านมตัว บ่มีผู้ใดหิ้ว หิ้วเอาเจ้าของก็ได้หรอก ฮู้จักแล้ว เอากะต่ามาหยัง เอากะต่ามาหยัง แน่ก็เอามาไว้แต่ใส่เนาะ ใส่นมบ่ หลานเจ้าผู้หญิงผู้ชาย อันผู้ชาย อายุมันหลายปานใดแล้ว ประมาณ 29 นี่ล่ะ 29 จ้า มันร้องเพลงม่วนบ่ ร้องเพลงม่วนคือหยังนี่ มันไปประกวดอยู่ช่อง 7 พุ้นน่ะ ติ ได้ที่หนึ่งกันยังวะ โอ้ มันไปจักคน ไปผู้เดียว ร้องดีดี ก็อยู่นี่เพิ่นสนับสนุนเบิดนั่นล่ะ โอ้ย พอดี พอดี เออ มื้อนี้แมวมองก็มา ตากล้องก็มา จากท็อปไลน์ไดมอนด์ ตาย แมวมองจังได๋ ฉันบ่ย้านหมาจ้ะ ไปนั่งอยู่ไสล่ะแมวเอ้ย มันบ่แม่นจักซั้น ฮะ มันบ่แม่นแมวมองสี่ขานี่เหรอเนี่ย แมวมองจังได๋ หมายความว่าคนผู้เพิ่นสิมาเอานักร้องไปสนับสนุนไปปั้นหั่นนะ บริษัทท็อปไลน์ รู้จักบ่ แต่ว่าจังซั่นแน่ อันนี้แมวมองวัน ตากล้องก็มายังว่า แน่ โตมันไปไสคือเอาตาตามาหั่น โอ้ย ยายปึก กะกล้องนี่ล่ะ กล้องนี่ล่ะ เพิ่นมาถ่าย โอ้ มาจากไสก่อ บริษัทท็อปไลน์ไดมอนด์ อยากฟังเสียงแม่ใหญ่น่ะนะเดี๋ยวนี้ อุ้ย อยากฟังเสียงแม่ใหญ่อีก เจ้าร้องเพลงเป็นบ่ หลานซ้ำนี่ลูก แม่ใหญ่มันเฮงคัก ได้จังหวะขี่จากเลย เพราะว่า บ่ต้องร้องหาง ลาวเฮ็ดอย่างมั่นใจได้ ท่าทางลักษณะลาวสินี่ อยากฟัง เว้าก็มั่นใจ จังหวะจัง เป็นบ่ เอาน้อยๆเนาะ โอ้ จักหน่อย สดๆเนาะ สด ๆ มองหน้าต่าง โอ้ เปลี่ยนเพลงโดย ไม่ยินบ่มั่นใจซั่นบ่ ว่าบ่อยากเบิ่งหน้าต่าง เป็นหยัง มันบ่มีก่อน รักมาก่อนใคร คืนช้าไปต้องช้ำใจอย่างแน่นอน ฉันจะมาขอเธอให้รอไปก่อน อันจริงไรยิ่งตึงตึ๊บมันยิ่งใจก่อน ต้องใจละลอน จะมีรักสองคน นี่ส่วนหนึ่งนั่นนี่ ปาดว่ามันสอนเพชร ผู้ใดว่าเดี๋ยวนี้ ความสามารถเฉพาะโต จ้า ปาดติโท หลับบ่แม่นก ฮ้องจบเพลงบ่นี่ บ่ ตั้งแต่เท่านี้ ได้เท่านี้ จ้า เอามันไว้บ่ เออ เออ รับ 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 รับอยู่แม่นบ่ อันละ เปลี่ยนเรื่องลำเด้อมื้อ แม่นกน้อยเรารับไว้แล้ว เออ ให้แม่ใหญ่ใส่นะเด้อ ใส่ ใช่ ได้บ่ เอาสิใส่หลานให้หยัง ไปเอาเกิบให้แน่ อ๋อ เสียนไหม เสียนไหม เกิบเดี๋ยวไผใส่มา ข่อยนั่นละ เออ โอ้ย หลานกับพ่อหลาน แม่ใหญ่กับพ่อแม่ใหญ่ เสียนไม่อัดแห้งหลายนะ เอาจังซี่เด้อ ฮะ มื้อนี้เปลี่ยนเรื่องลำ ลำเรื่องใด ให้หลานเจ้านี่เป็นพระเอก ป้า สิลำเรื่องใดมึงนี่ เอาเรื่อง เฒ่าเงาะ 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 เออ แสดงว่าข่อยต้องเป็นอีนางรจนาแน่นอน สมกันอยู่ดอกหล่า เฮาเล่นใส่กันเนาะ เออ อย่ารอฟันแม่ใหญ่เด้อล่ะ ยาย จ๊ะ เจ้าเป็นแม่ย่าจำสวน ตาย คือให้ไปอยู่ เป็นยาย เป็นยาย คือให้ไปอยู่ในป่าแท้ เอาเรื่องมันเป็นจังซั่น นิทานจังซั่นเนาะ เออ โอ้ย ไปไปไป เดี๋ยวมันสิได้ดีบั้นปลายหรอก ใช่ล่ะ กระตาไม่ไพ่ข่อย เออ ไป ไปซะเด้อ โอ้ เสียงดี ทั้งหลานทั้งยาย ฮะ โอ้ย ทั้งหลาน โอ้ ถามหาหลาน ไป ย่าง เออ เสียงดีจังสิแม่ โอ้ เอากัน เอากัน ลาวฮักหลานลาวหลาย เบิ่งดู ลาวย้านหลานลาวไปสำมะเลเทเมา ไปติดยาบ้ายาเสพติด ลาวยังเอามาฝากไว้นำเฮา ลาวให้หลานลาวเล่นกีฬา หัดร้องเพลง เล่นกีฬาฮ้องเพลง เล่นดนตรีพู้นแหล้ว ลาวตั้งความหวังไว้ว่าซั่นไป เออ คันผู้ใดเสียงดีนี่ ท็อปไลน์ไดมอนด์สนับสนุน เฮามาสารคาม เออ มาร้อยเอ็ด บ่เคยมีผู้ใดกล้าออกแสดงออกเด้อ พ่อใหญ่เชอรี่ มีเท่านี้ เออ บ่กล้าออกมาหน้าเวที ฝากสุนทรวอนวาย ใครวะ จากหนุ่มลำของน้องคาย น้ำปอยฝ้ายสู่ใจของแฟน เสียงกรี๊ดหน่อย ซ้ายได้ ซ้ายได้ ทำไมถึงสู้ฝ้ายเหรอ ตัวขาวมั้ง หล่อขึ้นเหรอ โอ้ย มีแม่กับแม่ตาบอด มีพ่อกับพ่อตาบอด จักผู้ใดดอกสิเลี้ยงซอย เดินเร็วๆ เดินเด็กทั้งสอง เอาเงินก่อนเด็กๆ เอ๋ย เอาไหนจังเลยไอ้ฝ้ายตัวเนี่ย เออ สาวเบิ่งผัวถ่าอยู่ข้างนอกเด้อ เออ บ้านร่วมใจ ผู้ใดล่ะผัวบ่แม่นเจ้าเด้อ อ่ะ เดิน เดิน เด็กๆ เดิน เดินเลย โอ๊ย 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 แม่ งู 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 เอ้ย สภาพมันลุยลายขาขูดละ ลุยลายจังไหน งูตายก็นั่นแหละ งูตาย เฮ้ย สภาพมันเหม็นละ เหม็นจังไหน งูตายโดนแล้ว มีแต่กระดูก สภาพกูเหยียบมันดังคอบหล่นละ เฮ้ยแม่ บ่แม่นดูงูเห่าอ่ะ เขาจะว่าผู้ใดเหยียบดูงูมาโดนกะสิตายที่ละแม่ ไม่ว่าเนี่ย แม่เจ้าเป็นหยัง กูปวด เอาขึ้นมาบ้านเลย ปวดแฮงบ่แม่ ปวดแฮง เลี้ยงลูกเลี้ยงเต้าเด้อ พ่อมันเด้อ โอ้ยแม่ แม่ บ่แม่นดูงูดอก ข่อยเบิ่งบ่คัก บ่แม่นดูงูดอก แม่นหยังหั่นล่ะ ก้านบักหุ่งแห้ง กะแม่น สภาพกูว่าปวดละ ถ้าแม่นเจ้าต่อแหลเนาะ นี่ล่ะ โบราณเพิ่นว่า ตาบอดเว้าใหญ่ ขาหักเตะสูง เด้อ เอิ้นอีพ่อเด้อ ย่างเร็วๆ นั่นนี่ก็ได้ โอ้ ให้กันแล้วกัน ไอ้ผัว ซ่า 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 เด้อ เด้อ ดา ดา มันแนวหนึ่งน่ะนะ กูหันใจนำกะบ่ทัน หิมะ ใส่ล่ะ จังซี่แล้ว บ่ใส่ฮอดเสื้อ หากินหัวมึง ไปโจร ไปโจร อากาศเย็นๆ เป็นโรคกระเพาะตายเนี่ยกะไข้ อากาศเย็นมันบ่แม่นโรคกระเพาะ เสื้อบ่นุ่งหั่นมันสิเป็นโรคปอด เฮ้ย ปอดกับกระเพาะก็อยู่ในท้องแล้วกันล่ะ ฝนบ่ทันตกอยู่ต่อก้นกันมาปานแมงเม่า อันนี้บ่แม่นแมงเม่า แม่นหยังซั่น เป็ดน้อยน่ารัก น่ารักอยู่ดอก น่ารักอยู่ดอก ผู้ถือกระเป๋าหั่น แต่ว่าผู้อุ้มสาดเดี๋ยวว่ามันไก่ย่วงเฒ่า มาแต่ไสล่ะยาย มาแต่บ้านพุ่นละ บ้านไหนบ้านเจ้า เอ้า มึงบ่ออกสิไทบ้านไหนก็ได้ คือบ้านสารคามดูอยู่ บ้านไหน บ้านใดล่ะเจ้า อยู่บ้านใดล่ะแม่ใหญ่ พุ่น อยู่บ้านเกิ้งพุ่น อ๋อ เจ้ามาจากบ้านเกิ้ง เออ ผัวนี่จังได้มาแต่บ้านซอง เมียอยู่บ้านเกิ้ง ผัวอยู่บ้านซอง เออ แล่นนำกัน แล่นไปพ้อกันอยู่ไสล่ะ พ้ออยู่ตลาดสด พ้อกันอยู่ตลาดสด จ้า อัน เอ๊ะ เราไปเฮ็ดหยังอยู่ตลาดสดเฮ้อ ไปเฮ็ดหยังล่ะยาย หาเงิน เจ้าเป็นหยังยังตาบอด โอ้ย บ่เห็นหุง แต่มันเป็นหยังยังบ่เห็นหุง โอ้ย มันบอด บ่บอดผู้เดียว ผัวก็บอด โอ้ย ตาบอดส่ำนี้กูแล่นนำเหยียบตายมันตัวจังได้นี่ สิว่าของหาง่ายสติผัว ถ่ายยังไงลงไปเบียงซุมผู้หญิงเหรอ กูย่านแต่มันได้ย่างขายคือปลาหมึกนี่แล้ว เคยได้ยินว่าสิย่างขาย ม้ละ 10 บาท เป็นตาซังไปอีกจังหนึ่งเนาะแม่ใหญ่อันนี้แม่ ไปหาจังได๋ก็หาเงินตลาด ไม่ ว่าเอาละเว้ย โอ้ ขอทาน ขอทาน โอ้ ดูถูก คนรุ่นนี้เขาบ่ขอทานเนาะ เฮ็ดหยังซั่น ขอเงิน มันออกมาหยังสาด เฮ้ย สาดออกมาหยัง โอ้ย เอามาปูห้อง ห้องนั่ง ห้องหยังก็ดีหมดละสาด โอ้ย ถ้ามันเกินเขาห้องหมดบ้านหั่นละ ห้องกินข้าวบ่ ห้องกินข้าวก็ดี ห้องนั่งก็ดี ก็ได้ แล้วว่ามันง่ายดอก เบิ่ง มันสิเสีย บ่เสียดอก ข่อยเบิ่งดู เฮ้ย เนี่ย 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 เฮ้ย เอ้า ใช่ล่ะ สาดคือขาดแท้ มาปอบนี่ยัน อันไหนมันก็ดีเบิดนั่นล่ะ อย่าสะว่า อย่าถัดตีได้เถาะ ดีโลดได้สาดห้องนั่น บ่คือคุ้มวัดโพธิ์ดอก เอา วัดโพธิ์เป็นหยังเดี๋ยวนี้ เอาถุงปูนห้องดากมุนเบิด จะไปฮู้จักเนาะ เออ แล้ว เว้าพื้นการขอเงินนี่มันต้องมีแนวแลกเปลี่ยน นี่อยู่ เจ้าลำเป็นบ่ บ่ลำตายจักเทื่อดอก โอ้ย เจ้าลำม่วนบ่ โอ้ย จักม่วนบ่ม่วนแล้ว ลำอยู่ บขส. นี่ รถเต้นเอาดงพุ่น โอ้ มันม่วนลำเจ้ามันเลยเต้น มันตกหลุม เจ้าก็ได้เนาะ โอ้ย ข้อยก็สอนแล้ว น้ำท่วมหมายความว่าถนนมันบ่ดี โอ้ ทางบ่ดี ปีนี้น้ำท่วม เออ เอ้ย ลำอยู่ตลาดสดมื้อหนึ่ง ลำคราวเดียวเท่านั้นแล้วเต็มโจกเลย อู้ ได้เงินเต็มโจก ในก้อนหิน ได้ยินแต่เสียงปอกแลกปอกแลก ข่อยก็สาวอยู่ว่าซั่น มันไปค่ำมันมีแต่ก้อนหินหน่อยต่อย เมียเป็นผู้ลำ เออ ผัวมันผู้บ่แค้น จ้า อุ้ย ผัวเราก็ยิ้มเป็นตาฮักแต่เฮ็ดคือแต่ผัวแม่ เฮ็ดคืออยู่ คือก็ข่อยเหมือน เป็นตาฮักว่าเนาะ ครอบครัวหมู่ข่อยเขาเอิ้นว่าครอบครัวติงตอง เอ๊ะ ลำให้ฟังจักบุตรก่อนเด้อเว้ย ลำติ เออ จักก่อน อยากฟังแม่ใหญ่นี่บ่ พ่อ เป่าแคน เพิ่น เฮ้ย มันเป่าจักซั่น เป่าให้มีเสียง แม่นผู้สิลำก็สิลำ เอาใส่ลำนั่นแม่ โอ้ย พูด พูด โอ้ เตรียมตัวโจกเงินเนี่ย โอ้ อันนี้ไอเด้อ เนี่ย อุ้ย รู้จักอยู่หรอกนะ โอ้ย ข่อยเอาเงินก่อน ข่อยเอาเงินก่อน จังซั่นแล้ว ผู้ลำคือบ่ได้ที่นี่ เพิ่นฝากมาให้เจ้าละ ข่อยหันสิเอาซื่อ ครอบครัวเดียวกันแล้ว ครอบครัวเดียวกัน เอาเป่า ได้ไว้เด้อ ไม่น่ะ เอาน้ ำ โอ้ย ฟ้าเอ้ย ฟ้าฮ้องคอยทั้งดอนแดง โอ้ ฟ้าฮ้องแฮงทั้งขอนแก่น คันฟ้าฮ้องแล่นพุ้นแล่นพี้ ชวีวันคิดฮอดสู่ โอ้ย ยามสิเข้า แม่นบ่อนนอน แม่นบ่อนนอน เอ้ย เอ้ย พุ้นน่ะ โอ้ย ตกใจเบิด โอ้ย คือฮอดมาล่างแม่กูแท้ คิดฮอดแม่มึงไหน กูบ่ทันตาย เออ คักบ่ ส่วนกูลำสุดก่อนนี่ นางเอกเสียงอีสานนี่ผูกคอตายพุ้นแล้ว เป็นหยังไงเนี่ย มันอยากอาย โอ้ย เว้าบาปลูกบาปเต้าเลยเถาะ โอ้ย บ่ได้เว้าบาปแล้ว เสียงดีตัวล่ะ เสียงดี แล้วร้องเพลงเป็นบ่เฮ้อ โอ้ย บ่ได้ร้องตายจักเทื่อนี่ล่ะ จังเพลงนกน้อยฮู้จักบ่ โอ้ย เพลงอีนกน้อย กูร้องได้เหมือนล่ะ อีนกน้อยจังไหน เว้ามีมารยาทได้แม่ จังไหนจังว่าอี เอากะอีนตัว หมู่ข่อยเอิ้นแม่เบิดนี่น่ะ หัวบอดสูสิเอิ้นแล้ว มันเกิดรุ่นกูแม่ ด้วยมารยาทเนี่ยเขาเอิ้นแม่ เอาตัวสิเอิ้นแล้วเว้ย กูเอิ้นอีมันเป็นหยังล่ะ หาสิว่าได้ กูว่าได้แม่ อย่าฉวยโอกาสหน้าเวทีเด้อ สิบอกให้เด้อ บ่ได้ค่าโตเด้อมื้อนี้ เว้ย เว้าเล่นกับฮู้จักเนี่ย เอาสิ เอาสิ ฮู้จักอยู่ดอกว่าเป็นผู้ถือเงิน เอาละ อย่าบอกไปหลายปานนั้น เอา เอา เอาจังได๋ ไล่ซื่อเพลงข่อยเบิ่ง คันอยากได้เงินอีหลี เอาห้าเพลงไหม เอาห้าเพลงก็พอดอก เออ หนึ่ง เออ เพลงหยังล่ะ หนึ่งนั่นน่ะ เพลงหยังพ่อ คนบอกบ้าเคยตีคนบอก เอาไป เดี๋ยวเอาเงินก่อน ใส่ล่ะ เอา คือว่าสิให้เงินคั่น ไล่ซะก่อน โอ้ย เอาให้ซะก่อนแหม โอ้ย แม่อย่าแต้มแกแม่ บ่เสียใจคนปานนั้นเด้อล่ะ โอ้ย ว่าแล้ว ก็บ่เสียใจเจ้าคือกันล่ะ ติ เออ หนึ่ง ข้อยรักจากเสียงพิณ สอง ดำคีรี สาม สาวหางเครื่อง สี่ บ้าไก่ตี ห้า คุณลำไย สาวเพลงนี้น้องน้อย โอ้ย อย่าตายจากเว้ากะเว้าบ่เถิก นั่น นั่น เอ๊ะ หมานี่ สิเว้าสิจ่าอีหยังกะดอกอาลูกไผ่หน้าเวทีเนี่ยเป็นหยัง กูมาคิวเสียเนาะบัดนี้เนาะ แม่นก คือจังซี่ดอก กะว่าจังซั่นจังซี่ดอก มื้อนี้ว่าสิมาขอเวลาแหน่ซั่นดอก ขอเวลา ขอเวลาเฮ็ดหยัง สิเปิดคอนเสิร์ต ใส่วงคอนเสิร์ต นี่แหละวงคอนเสิร์ต คอนเสิร์ตอีหยัง คอนเสิร์ตอีหยัง คอนเสิร์ตท็อปไลน์ไดมอนด์ เฮ้ย เนี่ยวงคอนเสิร์ต นั่นเดียว สามคนเท่านี้ก็พอวง สามคนนี่แหละ สามคนนี่แหละ อุ้ย บัดวงหมู่ข่อยนี่ 400 500 จังพอวง 400 500 ก็ซ่างแล้ว หลายแต่คนซื่อๆ หมาบ่แหลก ไปเล่นไสว่าซั่น ขี้เต็มส้วม โอ้ย น้ำบาดาลพังเบิด อย่าเด้อ อย่ามาดูถูกเด้อ อันนี้วงเสียงอีสานพุ้นเด้อ อันนี้ก็วงเลี้ยงอีหลานพุ้นเด้อ อันนี้นำโดยนกน้อยอุไรพรพุ้นเด้อ อันนี้นำโดยนกเขาล้านพุ้นเด้อ ใส่แต่ตัวนกเขาล้าน นี่ยืนโซโซอยู่นี่ โอ้ย โซ่หมวก โซ่ผมเนี่ย ไม่กำบากคอย สมน้ำหน้า ธรรมดาละ การแสดงมันก็ต้องมีอุบัติเหตุธรรมดาเลยเนาะ โอ้ย กะอย่าตัววงเลี้ยงอีหลาน บ่มีรูปบ่ติดกับวงเสียงอีสาน บ่รูปแม่ข่อยเห็นบ่พุ้น นั่นน่ะรูปแม่เจ้า เออ งามบ่ รูปแม่ข่อยก็มีอยู่บ้านพุ้น เขาบ่อยากเอามาเล่นซื่อ ๆ แล้วเจ้าเป็นหยังจังบ่เอามา โอ้ย คันข่อยเอารูปแม่ข่อยมาติดเฮียงกันอีก จักไผเป็นไผละเว้ย นกน้อยกับนกน้อย เธอไว้พรนกเขาเปิดอาลาเธออันนะวะ โอ้ย รูปแม่ข่อยแอคท่างามสิตาย สั่งหาว่า เห็นว่าเขาแอคชั่นพุ้นน่ะ เนี่ย ท่าเกาคางเนี่ย เฮ้ย เพิ่นคือสิว่าเพิ่นคักเนาะ ท่าอื่นบ่อึดบ่อยากก็บ่เฮ็ด เว้าปานแม่เจ้าของมีท่าไคกว่านี้ ท่าไคโพด เอาแม่โพสท่าดูสิ อ้าว แอคชั่น โอ้ แน่นอนว่าท่าจกหูดังแน่นอนว่าแค่ตัวขี้ดังบ่ออกมานำ นิ้วมือสั่งบ่ขาดคาดังเลยเนาะ อันสิเปิดซีอีหลีบ่ ซีเล่นอีหลีบ่ เสียหายแสดงว่า เฮ็ดอีหยังก็มั่นใจอีหลีเด้อ วงเลี้ยงอีหลานเนาะ โอ้ย ขายความทุเรศโดยเฉพาะวง ว่าในแม่นกให้เวลาจังหน่อยบ่ เอาให้เวลาก็ให้ เอามานี่ ธรรมดาคอนเสิร์ตต้องมีโฆษกออกมาเว้า เออ นี่นะนะ คนที่เป็นโฆษกให้นะ วันนี้ท็อปไลน์ไดมอนด์ ค่อยๆ เป็น ขอบคุณพี่น้องนะครับ หนี หนี วงไผวงมัน หนี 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 อยู่ซื่อๆ คือแขวทั้งเทิงบ่เป็นจีเดียวนี่ เคยยิงแขวใส่น้ำมะพร้าววะ เคยยิงใส่แต่นวลมัน นั่นนะ อีกจักมื้อหนึ่งเดี๋ยวก็ได้ยิงใส่น้ำมัน เดี๋ยว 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 เออ สร้างโมโหตักนักเลงตังอะ สวัสดีครับท่านผู้ชมที่เคารพรัก มือ 10 นิ้วของผมขอก้มกราบ อยากจะทราบท่านผู้ชมผมหล่อไหม โอ้ ขวดน้ำฟง ก็ต้อนรับกันดีแท้ ไม่เป็นไรนะครับ นี่แหละวงดนตรีมันดังก็อย่างนี้อ่ะ ท่านผู้ชมที่เคารพ วันนี้ท่านผู้ชมจะได้พบกับวงดนตรีคณะเลียงอีหลาน นำโดยนกเขาลานอุไรพร โอ้ เพิ่น โอ้ย หยุด หยุด แม่นผู้ใดให้ใส่อุไรพรนำแต่เหิง คนละอุไรเลยล่ะ อุไรใดอีก อันนี้อุไรโรลลิ่งแม่ บ่แม่นอุไรรอเรือแม่ ว้า โอ้ย หน้าบ่อาย น้ำลายบ่ทุ่ม กิ้ว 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 เออ เอ้ย เพิ่นคือสิว่าเพิ่นคักนั่น ยิ่ง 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 ท่านผู้ช พิ่มที่ข้าโลกแล้ว โอ้ย เจ็บปาก บ่ทันได้เซาอยู่ มึนที่ศพ ไม้ฟาดปาก วันนี้ทีมงานเสียงอีสานเราซาบซึ้งน้ำใจมิตรรักแฟนเพลงมาก ไม่รู้ว่าจะสรรหาคำไหนมากล่าวตอบแทนถึงจะเหมาะสม นอกจากคำว่า ขอเงินนะ ป๊าด โอ้ย มันเป็นตาเว้าตาโดนแล้วตัวนี้แหม อ๋อ จ้ะ มันแน่นอนแบบว่า เฮ้ย อวยพรให้เพิ่นเนี่ย ฮะ อวยพรให้เพิ่นเนี่ย เพิ่นให้ถึง 20 บาทพุ้น โอ้ อวยพรเพิ่นเนี่ย เออ อวยพรเพิ่นเนี่ย คือว่าขอบคุณ คือว่าขอบคุณ เอาละ ครบแล้วล่ะ ครบแล้วล่ะ บัดนี้ มาได้ มานี่ล่ะ อยู่ซื่อๆ แม่นเป็นหยัง เจ้ามาโมทนาน้อมเป็นปัจจัย 20 บาท แม่นบ่ล่ะ เออ แม่นอยู่ โอ้ย 20 บาท บ่ได้ขาดดีๆ ตัวเจ้าได้ปอนมา เออ ฉันก็บ่ได้สาสิได้ว่าแถมพร ยามเจ้านอนก็ขอให้เจ้านอนหลับ ยามนอนตื่นก็ขอให้เจ้านอนตื่น คันอยากได้เงินแสนเงินหมื่นให้ไปขายนาเอา ชั่วซ้ำน้ำมาก่อน นั่นน่ะ ว่าก็บ่เป็น ผู้ให้เงินบ่มีตาคือใดบุ จังไดจะว่าจังซั่น มาเท่าไหร่ซั่นน่ะ คันจะได้เงินแสนเงินหมื่นให้ไปขายนาเอาอันนี้แหม สิว่าจังไดซั่นน่ะ คันจะทานไปแล้ว ความเจ็บก็อย่าได้ ความไข้ให้หลั่งโฮม นี่ตัวเพิ่นสิมาเอาเงินคืนน่ะ โลกละ 30 บาทหนึ่ง เอาโทรศัพท์มาใส่ เอา คือโทรมายามนี้เนาะ ฮัลโหล ค่ะ สวัสดีครับ โอ้ย เสียงบ่ค่อยชัดเลย คลื่นบ่ค่อยดีนี่เนาะ เดี๋ยวผมย่างหาคลื่นกัน เดี๋ยว ครับ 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 โอ้ อยากจ้างเลี้ยงอีหลานว่าติครับ โอ้ย มั่นใจบ่ล่ะ มั่นใจบ่ แพงกว่าเสียงอีสานพุ้นเด้อ อันไปแสดงในงานหยังเนาะครับ แก่ข้าวหาหมา อันแบบว่ามันบ่ว่างนะครับ คันอยากได้ต้องจองข้ามปีเป็นจังซั่นนะ เอาคณะอื่นก็ได้ดอก บ่เป็นหยังดอก แนะนำเสียงอีสานเนี่ย โอ้ย เสียงอีสานอย่าไปเอาเถาะ หลายแต่คนซื่อลำหมาบ่แดก เห็นบ่ อีน้อยๆ ในห้อยปานดำนั่น อีดังแมบๆ ลำว่ามันควายฮ้อง มีมารยาทแน่เว้านั่นน่ะ เขาก็สิมีแนวดีของเขาอยู่หั่นตัว วงปานนี่ เออ ก็ใครผู้เดียวหั่นล่ะ พระเอกน้อยปอย ฟาราดีก็หมู่อยู่หั่น เออ ครับ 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 จั่งติดต่อกันใหม่เนาะครับเนาะ เดี๋ยวผมเปิดคอนเสิร์ตกันนะครับเด้อ แค่นี้เนาะครับเนาะ ครับ ครับเนาะ สิล่ะ คนไทยเฮ็ดหยังก็คือ อันโทรศัพท์ยี่ห้อหยัง โนเกียพุ้นน่ะ ซื้อหลายปานใดอยู่เนี่ย 49 บาท น้ำมาสอหลาย ท่านผู้ชมที่เคารพรัก บ่ทันแล้วติเดี๋ยวนี้ โอ้ย มื้ออื่นเช้าจักสิแล้วบ่แล้วเด้เนี่ย โอ้ย เป็นตากินเวลาข่อยคักแท้ บ่ได้เล่นดอกเสียงอีสาน ได้ออกวีซีดีเลี้ยงอีหลานอย่างเดียว ท่านผู้ชม ต่อไปนี้ก็คงจะจัดผลงานเพลงตามคำขอ มิตรรักแฟนเพลงขอมามากเลยทีเดียวนะครับ โอ้ย ผู้ใดขอแต่หึงอยู่เนี่ย มันบ่มีผู้ขอบอกก็ได้ตัวอย่างนี้ ขออีหยังได้เบิดละวงข่อยน่ะ โอ้ คันเพิ่นขอว่าซั่นเถาะไป นั่นน่ะ แต่นี่เพิ่นบ่ขอก็เลยว่าเอา แม่น เพิ่นขอแม่ไว้อยู่ได้อีหลีบ่ อีหยังล่ะ เพิ่นขอมอเตอร์ไซค์ห้าง โอ้ย อยากได้มอเตอร์ไซค์ห้างเป่าอยู่หลังโรงพักพุ้น สิเอาแบบเดียวบักนาวยูดปูดนะ เออ เอาแอวเบี้ยวงัง โอ้ย เริ่มสิคิ้วแล้ว อย่าฟ้าวคิ้วว่าแม่งจี้เกือบ ฟ้าวคิ้ว ขอฟังลำเป็นบทเป็นกลอนแน่ มื้อนี้มาแบบใหม่ มาแบบไหน มาแบบคอนเสิร์ตลำซิ่ง พุ้นนะ อันนี้ก็เป็นการอนุรักษ์ศิลปะวัฒนธรรมอีสานคือกัน เออ นั่นแล้ว ใส่ผู้ใดสิลำ ลำซิ่งอยู่ในวงนี่บ่ หน้าบ่ทันได้ออกมาเบิดซื่อ ๆ โรงเรียนกีฬานี่ยังมีอีก เขาปล่อยแค่ละตัวละตัวละตัว เอ้า อย่าว่าโตโตคือแนวกินปลาขอนหลาย เอ้ย ไผล่ะบัดนี้ เอี้ยข่อยนั่นแหละกับพ่อลุงข่อย เอี้ยเจ้ากับพ่อลุง มาซะละ ออกมาเถอะแม่ อันเอาดอกกุหลาบได้หั่นน่ะ เออ เออ ขอบคุณครับ ขอบคุณมากนะครับ ผมคือได้ดอกกุหลาบแท้ สวัสดีพี่น้องแน่นั่นน่ะ นั่นน่ะ ขอเสียงตบมือเพิ่นหน่อยครับ อุ้ย บ่ธรรมดาเด้ เกียรติต่อปอเด้ พ่อลุงข่อย นี่แหละลูกสาวข่อยกับลูกเขยข่อย ลูกสาวกับลูกเขย ครอบครัวธุรกิจอีหลีนี่ นั่นแหละ อนุรักษ์หมอลำ นั่นแหละ เป็นหมอลำเหมือนครอบครัว เป็นเบิดครอบครัว เออ บ่แม่นแต่หมอลำ ฮะ สู่ขวัญก็อยู่นี่ เนี่ย เออ สู่ขวัญนี่หยัง ลำผีฟ้าก็อยู่นี่ มีสุดแนว ประเภทอนุรักษ์ศิลปะอีสานแม่น เออ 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 อันผู้ใดสิเป็น เอาหมอลำฝ่ายซ้ายบ่มีติ อันนี้ โอ้ นี่ติหมอลำฝ่ายซ้าย หมอลำฝ่ายซ้ายติ ผู้ขับรถ อ้าว หมอลำฝ่ายซ้ายตินี่ เจ้าเป็นหมอลำฝ่ายซ้ายติ ฝ่ายซ้ายอยู่ แต่ว่าข่อยบ่ได้เป็นหมอลำ เอา เจ้าเป็นไผซั่น ข่อยเป็นฟอมัน เป็นฟอหมอลำ แม่นแล้ว บ่ได้เอิ้นหาพ่อหมอลำ พ่ออีหยังมันคือเด็กน้อยแท้ อุ้ย กระหม่อมบ่ทันได้หุ้มอยู่ อุ้ย เบิ่งไปเบิ่งมา มันคือลูกลิงแท้ ใช่ล่ะ หมอลำผู้ชาย กำลังมานำก้น เออ อ่ะ เนี่ย นี่แหละ โอ้ย เลอะเซอะเลอะเซิม อ๋อ หากินสิ้น นี่หมอลำฝ่ายซ้าย นี่ล่ะลูกชายข่อยล่ะเนี่ย หมอลำฝ่ายซ้ายครับ หมอลำฝ่ายซ้าย ครับ ชื่อว่าจังไหน สถิตน้อยล้มหัวกุดครับ สถิตน้อยล้มหัวกุด ม่วนบ่ ไปลำซ้ายมุนหม่องนั้น เป็นหยังคือมุน ลมพัดตึก เดี๋ยว อันพ่อหมอลำฝ่ายซ้ายชื่อหยัง แหลมทองฟ้าสะอื้น แหลมทองฟ้าสะอื้น ทั้งฟ้าทั้งลมมานำกัน จังน้อยก็ฝนตก เดี๋ยว อันหมอลำฝ่ายหญิงชื่อหยัง ชื่อหยังยาย ชื่อจีค่ะ จี ชื่อจี เออ ไปสิเปลี่ยนชื่อ เปลี่ยนเป็นหยัง จุ่ม จีซื่อๆ หรือเปล่าเนี่ย จีรวรรณค่ะ จีรวรรณ โอ้ย มาห้องแห้งเดี๋ยวทางนั้นเนี่ย ไม่หยังอะเนี่ย ไอ้หยัง มื่นตาเถาะ มันบ่ทันได้จบ เห็นหน้าหมอลำบ่คั่นน่ะ เออ เจ้าจังมื่น จังน้อยจังมื่น เอาผู้ใด เอาหมอลำฝ่ายซ้ายมาลำ ลำ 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 เออ ผมเป็นหมอลำฝ่ายซากครับ ไปลำไสบ่ได้ลำจักเทื่อ เฮ็ดหยังล่ะ ซากอย่างเดียว มื้อนี้ตั้งใจว่า มื้อนี้สิคิดตั้งใจว่าก็ให้ผู้หญิงลำก่อนคือเก่าหั่นล่ะ โอ้ ให้กินง่ายๆ อันไผสิเป่าแคนมาเนี่ย บ่ได้จักก่อนเพิ่นนี่ เนี่ย หมอแคนบ่มีซะบ่ หมอแคนบ่มีแล้ว เอา อันพ่อใหญ่เราก็เป่าได้แต่เป่าใส่เมียเราซื่อ เราสิไปไสล่ะนั่น สิไปไสล่ะหั่นน่ะ โอ้ย อย่าเฝ้าจูงกัน จูงกันไปไสล่ะ อย่าเฝ้าไปหอนาฬิกา อยู่นำกันซะก่อน เออ เพราะว่ามันเข้าเจ้านอน เจ้าตาบอด หากินน้ำตาบอดต้นก็ ได้หลาย โอ้ พอดีแล้ว เที่ยแล้วได้ตื่นหนึ่งพอดี โอ้ย เอาเปรียบหมู่โพด ในขอเรียนน้ำแน่แนวเนี่ย เอาสิ เอาสิ อันยืมแคนนะ ยืมแคนนะ ยืมจักบึดนะ ให้ อิหยัง เอาหมอลำเป่า นี่ๆๆ คือว่าเป็นหมอลำก่อนอยู่นี่ นี่เป็นได้เบิดทุกอย่าง เจ้าสิเป่าติ เป่าได้คือกัน เป่าจังไดล่ะ โอ้ย ผมว่าเป่าดอกให้มันเป็นจังสิ อิหยัง หมอแคนบ่มีซะบ่เดี๋ยวนี้ บ่แล้ว เฮ็ดจังไดล่ะบัดนี้ ให้เจ้าแล้วเป่าเดี๋ยวเจ้ามากับหมอลำเนาะ ให้โชเฟอร์นี่กูเอา เออ เออ เอา จำเป็นแต่พี่น้องมันมา เออ บ่เคยก็สิลองแล้ววะ เอา อันโชเฟอร์นี่ก็มาคุมเซิงหมอลำฝ่ายหญิง เออ ผู้ควบคุมนั่นล่ะ เออ ควบคุมเนาะ นั่นเว้าเขาเจ้าของเนาะ แม่น เอาเป่า เป่า เป่า เอาได้ปะเนี่ย สิลำ เป่า ลำไปบ่ เอาเป่า เอา ให้พี่น้องม่วนนำตัวเนาะ โอ้ย เป่า เอาคือบ่ดังแคน แคนดังดีบ่ครับ ดังดีดีเด้ครับ แคนผมนี่ครับ คือดังบ่อยแท้ ติดสูตรอยู่บ่ ได้ดูหม้อฟังผมนะครับ แคนผมนี่ครับ บ่ธรรมดานะครับ เดี๋ยว เดี๋ยว เป่าดังๆ เป่าดังๆ เดี๋ยว บักหมอแคนมอนเป่าแคนคือดังปะ ใส่แล้ว ใส่หลังอยู่ใส่อยู่เนี่ย ดังอยู่ทางในพุ่น มันอยู่ใส่ละแคน โอ้ย โอ้ย แคนข่อยแคนพิเศษ ปอบกิน เอาเป่าโลด คันจะเป่านั่น ลีนทอง บ่หาแต่เป่ากระดังวะ เอาแคนบ่มา ฟ้อนอย่างเดียววะ ฟ้อนอย่างเดียววะ ม่วนอย่างเดียว เออ สะ สะ เอาหันดิ ฟังสาก่อนเด้อ สาก่อน สาก่อนเด้อ ไล่ลงกลางล่างมาฟังกันหนา ก่อนหน้าหาต่อมาก่อน โอ้ยละน้องเอ้ย เอ้ย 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 เด้อดังเด้อ เด้อดังเด้อ เด้อ เด้อดังเด้อ หากินแนวนี้มาโดนแล้วบ่ ขนาดบ่ทันได้เริ่มเด้เนี่ย ติโท เออ ขนาดเริ่มต้นน้อยๆ ซื่อๆ นะเนี่ย เออ เอาแต่เกิน เกินซื่อๆ เอาลองเป่าเบิ่งกันนะบาดนี้ เอาเป่าเบิ่งกันนะ ออกมาแล้วล่ะ เออ บางหันฮูไม้มันอั้นพี่น้อง มันบ่ออกตู้แยงมันอั้นอยู่เนี่ย กุกุสันโธ โกโณ คณโม กัสสโป โคตโม ล้วนแต่นอพุทโธจงมาปกมาบัง ล้วนแต่นอพุทธังจงมากังมาเหลื่อม หมอลำไว้ เดี๋ยว ให้ถามแน่ ให้ถามแน่ อันนอพุทธังนี่มันคือนอไม้วะฮะ คล้ายกันนั่นละ ว่า เออ โอ้ย อยากกินแกงนอพุทธังเด้ อยากฮู้จักบ่ โอ้ยละนอ นวลนวล บุญเอ้ยบุญ บุญน้อย บุญใหญ่ บุญไก่ บุญกา บุญสลองศาลา บุญปั้นข้าวจี่ บุญผีกินน้ำ อันนี้ก็แม่นบุญทางธรรม แต่ว่าบุญของหนูบัดสิว่า บุญเอ้ยบุญ บุญข้าได้นางกะจังสิเอา บุญพลาพาเศร้าสิเว้าอ้ายเป่าเป่า เมื่อนอน ซอยอยู่บ่ ซอย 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 นกกระปีดบินขวมปลายตาล ไผได้ผัวหัวล้าน บ่อึดแต่หม่องจูบ จังซี่เขาว่าซอยพี่น้อง เจ้าซอยแบบมีนกว่าติ หมอลำฝ่ายหญิง เออ ข้อยก็สิซอยมีนกคือกัน ว่าจังใดน้อ ซอยให้ข้อยฟังแหน่ ซอย ซอย นกแก๊ดแต่บินขวมต้นคอย ผู้ใดหน้าน้อยก็อันนั้นแหลมแหลม แม่นอยู่บ่พี่น้อง แม่น บ่เชื่อถามข้อยโลด ถ้าแม่นว่าน้อนาย สาธุเด้อ ข้าก็ย่อมือไหว้คุณครูผู้สอนสั่ง สาธุเด้อ ข้าก็ย่อมือไหว้คุณครูผู้สอนสั่ง รัตนังหน่วยแก้วย่อไหว้บางเสียน พุทธนาคน้ำพื้นแผ่นธรณี คอยมาสู่ศักดิ์ซอยป้องคุ้มครอง กับทั้งหินสารน้อพรหมฟ้า พรหมฟ้าเทวดาทุกเหล่า คอยมาซอยอยู่สู่ข้าบรรดาลำ ขอให้ดีสารน้อเลิศล้ำให้ลำม่วนนวลหู ขอให้ดีสารน้อเลิศล้ำ เลิศล้ำให้ลำม่วนนวลหู คนมาฟังมาดูให้นั่งฟังลืมแจ้ง ยามข้าลำโอละน้อหรือฟ้อน หรือฟ้อนขยายก่อนออกว่า ทั้งจังหวะวาดเว้าให้นวลยิ้มอร่อยหู สาธุเด้อ อย่าได้หัวคิดปูสมองเรียนคือครู สาธุเด้อ อย่าสมองคิดปูสมองเรียนคือครู คนมาดูลืมนอนม่วนหูคอย ฟังลำข่อยเบิดคืนอย่าได้เบื่อ แม่นสิเมือฮอดบ้านกะยังได้จมน้ำ ทั้งคุณอ้ออ้อยอ้อปอง ทั้งคุณอ้ออ้อยอ้อปอง ให้สมองผู้ข้าอย่าข้าการเรียนไหล ขอให้ได้ไหลเรียนคือลม ขอให้ได้ไหลเรียนคือลม ลำให้กลมกับแขนผู้ฟังพอหมอย แม่นสิโจทย์สิแก้แปรปันธรรมบทหยังก็ไว้ปันโรด อย่าได้มีค่าข้าง ขอให้มาสารโนสุขัง สุขังทั้งสองพ่อแม่ ข้าขอยกใส่เก้าย่อไว้สู่หัว ยามข้าฟ้อนแนวอ่อนคือหงส์ ยามข้าเต้นบอกตาว่าแขนพวกเป็นแฟนมาชม นั่งมองตาข้าง ให้มีคนมีศรัทธามาจ้าง มาจ้างงานหลายก็กายให้เสียงดังโป่งโป่งคือฟ้าลูกคน เหนือหรือใต้หรือไปทุกแห่งให้สตางค์และแบงค์ไหลเข้าสู่วันว่า เท่านั้นสิย่อยกทกขา ว่าเท่านั้นสิย่อยกทกขา คือกับนางมโนราเซินบนลอยอยู่ หมอแคนจันทร์หมอลำต้องนำลำให้สมค่าจ้างคืนนี้แน่นอนว่า แล้วฟ้อนออกตาว่าแคนว่า แล้วฟ้อนออกตาว่าแคนลำสลับเสียงแคนตำตุ่มยองตุ่ม ลำมีทุ่มมียาวมีมุง ลำก็เสียงยองยอง เพราะปานเสียงฟ้าฮ้องให้คนยองทั่วแดน ทั่วแดนให้คนยองทั่วแดน สีหน้านวลคนอ้วนของใหญ่กระเทยใหญ่ ก่อนเด้อ ให้พ่อหมอลำฝ่ายซ้ายซอยแน่ ซอย ซอย ตั้งแต่น้อย หน้ากะขาว หูกะขาว ใหญ่เป็นสาวหน้าขาวหูแหล่ เฒ่ามาซะแท้ แหล่เทิงหน้าเทิง สาย สาย นกแต๊ๆ กะบินความปลายบก ช่วงตลกมีแต่ค่อยน้อย ๆ กะซ่าง กะซ่าง ผมบ่ได้เป็นตลก ผมเป็นหมอลำผู้ชาย โอ้ ปัก ซอย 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 นกแต๊ๆ บินข้ามปลายกรุง เออ กะเทยลงพุงว่าเจ้าของมีลูก มีอยู่บ่พี่น้อง เพิ่นคิดมาก ขอจังหวะมันๆ เนี่ย โอ้ จังหวะมันๆ มันต้องเป็นลำซิ่ง เอา ผมขอลำซิ่ง เอาเต้ยซะก่อนเนาะ จังไว้ใส่ซิ่งเนาะ โอ้ เต้ยซะก่อนบ่ เต้ยซะก่อน จังไว้ใส่ซิ่งเนาะ เออ เต้ยไปเลย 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 นั่นน่ะ จังหวะ ได้เลย ได้เลย อ่ะ ขอเต้ยแน่ ขอเต้ยแน่ ขอเต้ยแน่ค่ะ บ่ได้ฟ้อน ขอเต้ยแน่ มันจังสิได้ฟ้อน นางเอกฝ่ายหางเครื่องกำลังออกมา อันนี้เริ่มมีหางเครื่องมาแล้วพี่น้อง พี่เดชละต้องใจอีหลี พี่เดชต้องใจอีหลี ไม่มียาดีรักษาให้หาย ไม่ว่าทั้งหญิงและชาย ไม่ว่าทั้งหญิงและชาย ต้องตายกันแทบทุกคน พวกเราอย่าเที่ยวซ้ำซ้อน หลับนอนเสีย อย่ายุ่งกับโสเภณี อย่ายุ่งกับโสเภณี ลูกเมียก็มีจะไปยุ่งทำไม กินข้าวก่อน เอ้า ไม่เอาเดี๋ยวพี่ ก็สิให้แต่หัวหน้าสั่งให้กูสั่งจักเทื่อได้ไหม เอามันกำลังม่วนแม่ เซาจังไหนเดี๋ยวเนี่ย เล่นจนสิล่มสิตายไว้ล่ะ ให้กูตาบอดจนว่ากูปวดหูปวดตา เอา เวลานั้นให้กูเซาได้ไหม เมื่อยไว้ล่ะ เซาแล้วบ่แม่นี่ เซา เซาบอดได้บักปอบนี่ก็ได้ โอ้ย บ่เป็นท่าดอกสัน เฮาเข้าไปซะก่อน เป็น สัน อีหลีเนี่ยกะไข่ เอาคือเป็นจังซี่ เอามาสั่นพี่ โอ้ย มันเมื่อย มัน อุ้ย พี่น้องหัวแตกโคบๆ อยู่แม่พ่อยง เอาละ มันคุ้มค่าตัวแล้วละ เล่นโดนแล้วเถอะ นั่นไม่ไฟ คือวางสั่นพี่ยง โอ้ย ค่าตัว โอ้ย 150 หนึ่งเว้ย เอาก็ได้ซ้ำกันเบิดทุกคนนั่นตัว ซ้ำกันอยู่ไส หมู่เจ้าได้ผู้ละ 500 600 พุ้น เอาก็ขึ้นให้อยู่ตัว ปีกายได้ซ้ำกันตัวเนาะ ขึ้นเป็นหยัง ขึ้น 10 บาทหนึ่งอะ ซื้อขี้ให้หมากินก็บ่อิ่ม เอาเท่าไหร่ก็เอา ตลก บาทเขาต้องไหมบักแพ้ว่าสัน ขึ้นปีละ 400 500 ขึ้นเป็น 1,000 2,000 เอ้า ได้รถปีละคันสองคันพุ้น ไปเซา มาไป อ้าว เขาบอกไหมบักแพ้เขาเป็นพระเอก พระเอกกับพระเอกเนาะ ให้มันขาดตัวตลกบ้างนะ ซุมนี่กับตัวตลกว่ะ ไปๆ เอาหนี เจ้าบ่เข้าใจบ่พ่อยง เขาบอกแพ้น่ะเขาเป็นพระเอก พระเอกยอดนิยม ส่ำใดออกมาหน้าเวที พี่น้องตบมือให้เขาแตกสวดสวด เศร้าเลย พระเอกยอดนิยมอยู่ไสเนาะ ย่องตลาดเจ้าของอ่ะละ หลานไผอยู่เนี่ย หลานหัวหน้าหั่นละ บักไหนอยู่นี่ เอาบักแพ้นั่นน่ะ หัวละล้าน คางแหลมๆ บ่เห็นติ คือวางซั่น อีหยังกะบักหำ อีหยังกะบักแพ้ บักแพ้ จักว่ามันดีอยู่ไส ออกมือ ออกมามีแต่คนตบมือไล่ข้อมันแล้ว อีหยังกะ เขาเจ้ามักคือหยังนี่ล่ะ ลูกแพไหมไทย ฟอเสียงเพลงเอามาตบมือสวดโลดนี่ล่ะ เศร้าเลย ออกมากูว่ามันงามไม่แหง ไอ้อยู่ บักแพ้ออกมาว่าซั่น จักว่ามันหนีหม่องไหน คันย่างว่าซั่น เฮ็ดหาพ่อหาแม่มันติแนวล่ะ อีหยังกะย่อง อีหยังกะดีหมด เขาเต้นงามมันอย่างนี้เหรอ เต้นอยู่ เต้นงามอยู่ไส โอ้ย เฮ้ย กูว่าหมาถืกน้ำฮ้อน ไผเต้นบ่งามเลย บักแพ้นั่นล่ะ เอาว่าซั่น เอาว่าซั่น เต้นหาพ่อหาแม่มันติ ช่างว่าล้มตายนี่มันหันหาแม่มันติ ถ้าเบิ่งแล้วฝ่ายกูว่าจังซี่ มื้อนี้มันสิบ่เต้นนี่ ออกมาพอดี โซยังสิไล่สำบักฝ่ายนี่นะกะไค นี่ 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 โอ้ โซยังสิไล่สำบักฝ่ายนี่กะไค เอาเฮนะ เอาเฮ โอ้ เป็นได เป็นได คนดังเขาบ่พูดดอก เจ้าอย่าเว้าจังซั่นพี่โยง หัวหน้าเพิ่นสิเสียใจ เจ้าตกงานมันบ่ดีเด้พี่ โอ้ย ตกงานก็บ่คือตายคือเครื่องบินตำตึกดอก แม่นบ่คั่นน่ะ มันก็แม่นอยู่ เว้าอีหยังก็บ่ย่านข่อยอยากอายวะนี่แหม เอาแต่สิอายเด้อล่ะ ข่อยบ่เงินเด้อล่ะ บ้านข่อยอยู่นี่เด้อล่ะ โอ้ย ฮู้จักอยู่ดอกว่าอยู่บ้านเรานั่น โอ้ย เจ้าของแห่งเป็นจังซั่นอีหลี พ่อยง อย่ามาออกสื่อดูหลายขี้เดียด อย่าออกสื่อเล่าดูหลาย อีหยัง เราแห่งอยากอายลูกเขยเราอยู่ ลูกเขยเรามาเบิ่งอยู่ดิ เจ้าสิไปอยู่ไส หัวหน้าเพิ่นดีสิตาย เพิ่นเลี้ยงข้าวเลี้ยงน้ำ แม่น แนวอยู่แนวกินบ่ให้อึดให้อยากแม่พ่อใหญ่ชาลี โอ้ย บ่อึดบ่อยากอยู่ไสเนาะ แม่นนั่นแหละเจ้าของ ลูกน้องกินแต่อันเก่า กินหยังเงินน่ะ ปีใดก็ตนแต่ปลาทู ปลาทู อันว่ามันหน่อยก็ตำฮอดหัวมันใส่ โอ้ย ซ้ำหนี ไป ไป หนี ก็ตำหัวมันใส่ตัว ปลาทูยามไปซื้อเขาขายฮอดหัวมัน เอาสัตว์มึงสั่งมาตำฮอดแข้งมันคั่นน่ะ คันกูเว้าดู กะว่ากูเว้าดู โอ้ย ก็กินนำกันนั่นล่ะ กินนำกันอยู่ไส เจ้าของมันทอดซี้นซี้แตก พี่น้องเอ้ย ขึ้นไปกินอยู่ทั้งรถตู้พุ่น เปิดแอร์ซี้แตก ซ้ำซ้ำว่าหนาวตายนี่ เฮ้ย อยากอายวะ อยากอายคนวะ มื้อนี้คือเปลี่ยนอยู่ มื้อนี้แหม เปลี่ยนกับเปลี่ยนซะที่ ซุปมะเขือซื้อกูวันซ่อนนี่ล่ะ มึงไปกินมาฝ่ายซุปมะเขือ อันมะเขือหน่วยอ่อนๆ ข่อยก็บ่ว่าเด้พ่อยง เอาซุมหน่วยแก่ๆ นี่ดำๆ ตำก็บ่แหลกนั่นแหม อย่าให้เว้าเลยเถาะ ทุเรศ ไป ทุเรศนี่เป็นจังได๋ทุเรศนี่ เอ้า น้ำใหญ่ๆ คือบักทุเรียนนั่น บ่รู้จักติ บ่ว่าแต่แนวอยู่แนวกินเด้อ เรื่องหนึ่งคือกันเรื่องเขานี่ล่ะ เขา เป็นหยัง เพิ่นมาบอกกับพี่กับน้อง คือได้เพิ่น โอ้ พี่น้องเอ้ย มื้อใดทีมงานเสียงอีสานบ่ได้เล่นฝนตกค่ำ มื้อใดบ่ได้เล่นผู้เป็นแม่ พี่ละหัวใจสิขาด ไม่เอา เพราะว่าลูก 300 400 ชีวิต กินข้าวขาดภาษากระสอบสี่กระสอบ สี่สอบห้าสอบสิเป็นหยัง มื้อนี้อุ่นข้าวเย็นเหลือแต่มื้อคืนนี่พี่น้องเอ้ย เฮ้หน่ายนะ เอา เฮ้ โอ้ สั่งว่าไว้ เฮ้ซะเถอะ เออ บอกให้เถอะ พี่น้องเราสิว่าแม่ เลี้ยงนี่แม่ กล้าเลี้ยงนี่แม่ อย่าคุยเลยแม่ กูดบัดเมา เอ๊ะ มันแปลว่าหยัง แปลว่าหยัง ดีต่อปาก พ่อใหญ่หลอดพาว่าดอกก็สิว่านี่ เออ ยามด่าลูกน้อง กูดบัดเมา บัดเมา เพราะว่าซื้อแนวมันแซ่บมาสู่กินแหน่ ซื้อแนวมันแซ่บมาสู่กิน ไม่หยังนะ หยังล่ะพ่อ หอยองต้นเนี่ยเต้นอยู่ตลาดสดบ่เห็นติ หยัง โอ้ย ข้อยรู้จักแล้ว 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 หยังล่ะ บักแตงโม แตงโมแม่มึงติสิหอย ไม่หยังจะ หยังเจ้าอยากหยังซะเนาะ ซี้นงัวนั่นฮู้จักนะ แนวมันแซ่บอ่ะ กินแต่เจ้าของ ซี้นไก่ก็ซื้อมากินนะ โอ้ ย คันไก่ตีบ่ตายกูเลยบ่ได้กินซี้นไก่จักเทื่อ โอ้ย คันไว้ซี้นไก่ว่าซั่น ลูกน้องกินแต่หัวเข่ามัน แต่มันเอามาแต่แม่มันใส่เทื่อละสี่ถุงพุ่น ไปไปหนี รำคาญ กูสั่ง เว้าจังใดพี่น้องก็บ่เชื่อดอก เชื่อโพด เอ้า สิเชื่อจังใดพ่อใหญ่ยง เพิ่นผู้เพิ่นมีเหตุผล เพิ่นก็ต้องแยกแยะออกล่ะ เจ้าว่าเจ้ากินแต่ป่นปลาทูแม่นบ่ ป่นปลาทูนั่นล่ะ ซุปบักเขือพร้อม ซุปบักเขือล่ะวังแรง ข้อยกินแต่ซี้น นั่นละ เจ้าเป็นหยังคืออ้วนกว่าข่อย เอ้า เฮ้ ให้จักบาทได้พี่น้อง เฮ้ เฮ้หน้าพ่อใหญ่ยงไง แม่นแล้ว ข่อยกินแซ่บว่ะ ห้วย แม่นแล้ว หมู่ข่อยกินแซ่บ หมู่ข่อยกินแซ่บ เอาเฮ้หน้าเนี่ย เอาเฮ้ เว้าหยังเอาดีแต่เจ้าของ สัมพ่อเพิ่นมีละ รถ 10 คัน 20 คัน ไปไปเศร้า เมียแม่มัน โอ้ย มีหยังก็มีซ้ำกันนั่นล่ะนะ อย่า มีซ้ำกันอยู่ไส ทั้งนี้หาจักรยานสิขี่ก็บ่มีอะ ปากเป็นไอ้แม่ซื่อ ๆ สะพ่อแม่นเหรอวะ ข่อยยืนอยู่นี่มันเหม็นอีหยัง เหม็นอีหยังวะ โอ้ย เหม็น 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 ตะกี้ก็คือจังบ่เหม็นบักปอบนี่ก็ได้ โอ้ย มันมาสิเหม็นคักแท้น้อ เพราะว่าแล้วซ้ำกันละก็ซุ่มไปขัวบักหอยนางโบตีนติ่นนั่น แต่บ้านใดเอกบ้าน นางลงหยิบขึ้นมาดมมึง โอ้ย นั่นนี่กันเน่า หยิบขึ้นมาดมมึง โอ้ย นั่นนี่กันเน่า บ่ได้แท้ไม่เหม็นของเจ้าของ ฝ่าย ฝ่ายเอ้ย แม่หยังเอ้ย มื้อนี้บ่อยากย่างไปไกลซื่อเด้ ย่านบ่ได้เข้ากล้องคือหมู่ อย่าเด้อ ซุมื้อแฮงเครียดคักกว่านี้ นั่นเอาเงินมาอ่อยแม่นบ่ ติโอ้ยได้บ่นอนนี่เนาะ ขอบคุณหลายๆ ไม่ต้องเอามันดอกค่าตัว เอาแต่ส่ำนี้ก็พอดอกฝ่ายเฮาอะ แม่น มั่นใจแม่นบ่ว่าบ่เอาค่าตัว มั่นใจหั่นนะ เออ บ่เล่นเอาอีหลีฮู้จักเนี่ย ลูกต้องพิสูจน์ คันอยากอยู่ทางแม่อยากอัดแผ่นเสียงอีก พิสูจน์หยังอีกอ่ะ เอามาเล่นต่อติล่ะ ให้พ่อยงเห็นว่าโตฮักแม่ โตเข้าข้างแม่ โตต้องเล่นต่อ มาเล่นต่อ เศร้า โอเคเด้ โอเคเด้ อดว่าเนี่ย มันบ่เข้าข้าง ว้าย ถือแม่มันหักกันนะ อ่านเนี่ย ให้แม่มันได้เต้น โอ้ย หักกันนะ หัน มันสิหัก มันสิหัก โอ้ย มันสิ โอ้ย โอ้ย มันสิหัก ให้แม่มันได้เต้น กูสั่งว่าไว้ สมน้ำหน้าแน่ มันเจ็บอีหลีซะแล้ว ถือคอเหล็กซะแล้วล่ะ เจ็บก็บ่ให้ผู้อื่นเจ็บนำดอก ไป ไม่ยัง แม่สินับหนึ่งถึงสาม ไม่ยัง หันหน้าทั้งแม่ แม่สิขึ้นค่าโตให้ ผู้ใดก็ได้ยืนอยู่นำกันสามคนนั่น เออ อัดแผ่นเสียงให้พ่อ ขึ้นแผ่นเสียง เท่าไหร่ แผ่นเสียง อัด 10 เทื่อก็บ่เงินดอกค่าโตเท่าหมานี่ มึงอย่าเชื่อนะฝ่าย คันมึงเชื่อมึงสิเฒ่าข้าวมึงคือกูดิ โอ้ย เจ้าหันเพิ่นก็สิอัดให้อยู่พี่ยง สิอัดให้กูยามไหน ยามกูตายพุ่นติ แล้วว่าฟังฟ้าฟังหมอง ตัดสินใจ ข่อยสิอัดอีหลี คันเจ้ามาทางข่อย นับหนึ่งถึงสาม ฮอด 100 พุ่น ฮอด 10 พุ่น ฮอด 1,000 พุ่น เออ โอ้ คือมั่นใจคักแท้ มั่นใจแล้ว เหมือนไม่ใช่วันนั้นเลยแหละ เออ หนึ่ง สอง มึงอย่านะฝ่าย มึงอย่าไป เชื่อกูเนี่ย ห่วย กูเกิดก่อนมึงตัว เดี๋ยว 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 จะมาหยัง เอาสาดกูคนนี้ล่ะ สาดส่ำนี้บ่ต้องย่างมาเอา ข่อยดึกไปให้ก็ได้ พุ้น พุ้น ดึกไปใส่ก็ได้ตัวสาด บ่ยอมเสียเปรียบคนปานนั้นนี่ล่ะ กูไปเอาก็ได้นี่ล่ะ มีหยังล่ะ เอาหยังล่ะ โอ้ย ห้วย บ้านสารคามบ้านกูนี่มึงรู้จักบ่ล่ะ มึงเอาบ่ล่ะ ห้วย ไปไป กูสิพามึงหนี หนีไปเลย สิไปใส่ใส่ก็ไปโลด ไปอยู่ไสก็ได้ดอกรุ่นเนี่ย เจ้าสิพาข่อยไปอยู่ไสข่อยไปเบิด มา กูสิพาไปอยู่นำอีพุ่มพวง เอ้ย เนี่ย เด็กน้อยมึงเนี่ย พุ่มพวงข่อยบ่ไปแล้ว เจ้าไปผู้เดียวโลดเด้อ ข่อยบ่ไปดอก ว่าแล้ว เห็นบ่ แม่นก ข่อยบ่ไป คือบ่ไป บอก บ่ไปดอก แม่นก เว้าเล่นซื่อๆดอก อย่าถืออย่าสากันนะแม่นกนะ ให้อยู่นำแน่เนาะแม่ เว้าเล่นซื่อๆดอก นะแม่เนาะ ให้อยู่นำแน่เนาะ ให้อยู่นำแน่เด้อ อยู่นำแน่เด้อ อยู่นำแน่เด้อ เออ ให้อยู่นำแน่เด้อแม่นะ ขอเด้อแม่นก มันสิตอบเจ้าดิ คันแม่นกให้ผมอยู่นำ ต่อไปนี้ผมสิตั้งใจเฮ็ดงาน สิบ่ฟังความไผ ฟังความแม่นก นั่นน่ะ นั่นน่ะ แม่เว้าหยังสิเชื่อ เชื่อเบิด ให้เฮ็ดหยังสิเฮ็ด เฮ็ดหยังเฮ็ดเบิด สัญญาต่อหน้าพี่หน้าน้อง สัญญาต่อหน้าพี่หน้าน้อง นะ สู้แนว ตั้งใจเฮ็ดงาน ตั้งใจเฮ็ดงาน บ่ตีบ่ว่า เออ ให้เป็นอีหยังก็บ่ว่า เป็นเบิด เป็นเบิด แม่สิให้ผมเป็นพระเอก ผมก็บ่ว่า แม่นกอย่าใจอ่อนไปเด็ดขาด มื้อหนึ่งมันมาฮูขี้ต่อหน้าประชาชนเลย เจ้าจะไปเอา จะไปยอมรับมัน ปืดเสียงดีกว่านี้ ปืดบ่อยากไทสารคาม คนบ่ส่ำนี้บ่ต้องเอาเลย นั่นแน่ล่ะ บ่ ไปตะลุตนมันแท้ นั่นแน่ล่ะ บ่ เอา เจ้าเป็นหยังคือเฮ็ดจังซี่อ้าย หยังล่ะ เจ้าเป็นหยังคือเฮ็ดแบบนี้อ้าย ไม่หยังนี่ พระเจ้าเว้ากับข่อย เจ้าคือว่าสิมาเป็นพระเอกหมอลำ มาได้แท้อ้าย มาเฮ็ดพอส่ำนี่บ่ มาเล่นตลก อ้ายมาเป็นตลกนี่บ่ เจ้าบ่ย่านข่อยอยากอายคนบ่ แสดง แสดง พ่อแม่ข่อยรับบ่ได้เด้อ้ายฝ้าย เจ้าเฮ็ดจังซี่ ไปการแสดงหนูไปไป บ่ เจ้าสิเซาบ่อ้ายฝ้าย เจ้าบ่อยากอายคนบ่อ้ายฝ้าย ไทบ้านหนองแวงนาง เจ้าเซาบ่ได้แม่นบ่อ้ายฝ้าย เจ้าเล่นตลกแม่นบ่ เจ้าบ่ฮักข่อยแม่นบ่อ้ายฝ้าย ข่อยรับบ่ได้เด้อ้ายฝ้าย เจ้าเฮ็ดจังซี่ ยังว่าข่อยบ่มักตลก ฮู้บ่ เจ้าขี้ตั๋วข่อยมาตลอดเวลาเลย จะว่าสิมาเป็นพระเอกหมอลำหั่นน่ะ เอาไป ของของเจ้านี่ ข่อยบ่อยากได้ ของตลก บ่มีค่า โอ้ย และจำไว้ได้อ้ายฝ้าย นับตั้งแต่มื้อนี้เป็นต้นไป เจ้ากับข่อยบ่ต้องมาเห็นหน้ากันอีก เฮาได้ขาดกันตั้งแต่มื้อนี้ไป บ่ต้องมาเห็นหน้ากันอีกเลยอ้ายฝ้าย บ่ต้องมาเห็นหน้ากันอีกเลย โอ้ย มัน เล่นดูดี ๆ ไป ไป มันไผล่ะ ผู้สาว มึงบ่บอกเขาติว่าสิมาเล่นตลกหั่นน่ะ บอกอยู่ บ่คิดว่าเขาสิรับผมบ่ได้ เขารับบ่ได้ ซ่างเขาเถอะ ตลกบ่ส่ำนี่ล่ะ ตลก สมน้ำหน้า โอ้ย เซาแล้วนี่ก็ได้ เพราะมันยังเสียใจอยู่ เพราะมันเสียใจอยู่ โอ้ย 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 มันหยังมันแน่น่ะเนี่ย โอ้ จั่งแม่นม่วนเนาะสู ฮู้บ่ว่าข้อยสิตาย มาสร้างเป็นไห้ ยามข้อยออกหน้าเวที ฮู้บ่พวกเจ้า ผู้สาวของข้อยเขาหนี ย้อนว่ามาเฮ็ดจังซี้ เขาเลยกล่าวคำอำลา ตลกฮ้องไห้ในใจบ่มีไผเห็น กล้ำกลืนฝืนเล่น ให้คนสวนเซ แต่คนฮักข้อย เขาซังเขาปล่อยเขาด่า มีแฟนก็คือผีบ้า เธอรับสภาพบ่ไหว น้ำตาตลกไหลตกแต่ไมโครโฟน ก็อยากสิโตนเวทีให้คอหักตาย หัวเตือนหัวเตือน แท้น้อผู้คนทั้งหลาย ฮู้บ่ว่าข้อยสิตาย หัวใจสลายแล้วน้อ ตลกอกหัก คนฮักสะบัดหน้าหนี เก่งบนเวที เฮ็ดหยังมีคนหัวเราะ แต่ชีวิตจริง ความฮักคือทิ้งลงคอ จบการแสดงแล้วน้อ ขอลงไปนั่งฮ้องไห้ ตลกอกหัก คนฮักสะบัดหน้าหนี เก่งบนเวที เฮ็ดหยังมีคนหัวเราะ แต่ชีวิตจริง ความฮักคือทิ้งลงคอ จบการแสดงแล้วน้อ ขอลงไปนั่ง